오늘도 매운 야담을 찾아주신 여러분 감사합니다. 구독과 좋아요를 누르시면 당신에게 항상 행복과 행운이 있을 거예요. 매운 야담 재밌는 이야기 지금 시작합니다. 옛날 강릉 땅 영곡 고을에는 영진이라는 어촌 마을이 있었습니다. 영진은 바다에서 나오는 어물을 거두어 들인다는 뜻처럼 예부터 싱싱한 해산물이 풍족한 곳이었습니다. 마을 사람들은 옹기종기 모여 고기잡이를 하며 서로를 아끼고 의지하며 살아갔습니다. 영진에는 새말, 선창가, 색깔이라는 세 개의 작은 마을이 있었는데 이들은 하나의 촌락을 이루어 서로 도우며 살았습니다. 선창가 마을에는 해라는 이름의 젊은 어부가 살고 있었습니다. 해는 늠름한 체격에 굳센 심성을 가진 청년이었습니다. 구릿빛 피부에 다부진 근육, 그리고 깊고 푸른 눈동자는 마치 거친 바다를 닮아 있었습니다. 그는 일찍 부모를 여의고 홀로 남았지만 꿋꿋하게 살아가며 바다를 벗삼아 고기를 잡았습니다. 그의 뱃일 솜씨는 마을에서 으뜸이었고 성실하고 정직한 성품 덕에 사람들의 신망도 두터웠습니다. 특히 그의 넓은 어깨와 단단한 팔뚝은 많은 아낙네들의 마음을 설레게 했지만 해는 묵묵히 뱃일에만 전념하며 자신의 짝을 기다리고 있었습니다. 마을 사람들은 혀를 끌끌 차며 수군거렸습니다. 쯧쯧, 저 녀석. 사내 놈이 곰처럼 우직하기는 저러니 변변한 색시 하나 못 얻고 늙어가지. 쯧쯧, 불쌍한 녀석. 그들은 해가 얼마나 성실하고 속정이 깊은지는 알지 못한 채 겉모습만 보고 섣불리 판단했던 것입니다. 하지만 해는 그들의 수군거림에도 아랑곳하지 않고 묵묵히 바다로 향했습니다. 그는 언젠가 자신을 알아봐주고 진심으로 사랑해줄 사람을 만날 수 있을 것이라고 믿었습니다. 그러던 어느 봄날, 해는 고기잡이를 마치고 돌아오는 길에 작은 냇가에서 발을 헛디뎌 넘어지는 화를 보게 되었습니다. 화는 곱게 빗어넘긴 머리가 헝클어지고 하얀 치마는 흙탕물에 젖어 엉망이 된 채 냇가에 엎어져 있었습니다. 해는 화를 돕기 위해 급히 다가갔는데 그 순간 화의 치마가 걷히면서 하얀 속살이 드러나고 말았습니다. 해는 순간 당황했지만 이내 정신을 차리고 화를 일으켜 세웠습니다. 아이고, 괜찮으십니까? 다친 곳은 없으시고요. 화는 얼굴을 붉히며 어쩔 줄 몰라 했습니다. 아, 네. 괜찮아요. 발을 헛디뎌서 그만. 감사합니다. 해는 화의 젖은 치마와 헝클어진 머리를 보며 안쓰러운 마음이 들었습니다. 그는 자신의 겉옷을 벗어 화에게 건네며 말했습니다. 이걸 덮으세요. 그리고 다친 곳은 없는지 봅시다. 화는 해가 건네는 옷을 받아 어깨에 걸치고 해의 부축을 받으며 냇가를 벗어났습니다. 해는 화를 집까지 데려다 주었고 그곳에서 화의 가족들을 만나 감사의 인사를 받았습니다. 그날 이후 해는 왠지 모르게 자꾸만 화의 모습이 눈앞에 아른거렸습니다. 냇가에서 넘어지던 화의 붉어진 얼굴과 당황하던 모습, 그리고 젖은 치마 아래로 살짝 드러났던 하얀 속바지까지. 해는 곰처럼 우직했지만 순수한 마음을 가진 청년이었습니다. 그는 화의 순수하고 아름다운 모습에 마음을 빼앗겼던 것입니다. 그 후로 해는 매일 화의 집 앞을 지나다니며 그녀의 안부를 물었습니다. 화는
그런 해의 따뜻한 마음에 점점 마음을 열었고 두 사람은 함께 시간을 보내며 서로에 대해 알아갔습니다. 해는 화의 밝고 긍정적인 성격에 끌렸고 화는 해의 우직함과 성실함에 감탄했습니다. 화는 해의 듬직한 모습과 따뜻한 마음에 호감을 느꼈고 그에게 점점 더 의지하게 되었습니다. 냇가에서 다시 만나게 된 날, 해는 용기를 내어 화에게 고백했습니다. 화, 처음 당신을 본 순간부터 내 마음은 당신을 향하고 있었어. 부디 내 마음을 받아주시오. 화 역시 해를 마음에 품고 있었기에 그의 고백을 기쁘게 받아들였습니다. 저도 해님을 뵙는 날부터 줄곧 해님을 생각했답니다. 부디 저와 평생을 함께 해주십시오. 그렇게 해와 화는 서로를 아끼고 사랑하며 아름다운 연애를 이어갔습니다. 그리고 시간이 흘러 두 사람은 서로의 마음을 확인하고 영원한 사랑을 맹세하며 혼례를 올리게 되었습니다. 해 역시 화를 깊이 사랑하여 고된 뱃일에서 돌아오면 화의 따뜻한 미소와 정성껏 차린 저녁 밥상에 시름을 잊곤 했습니다. 그는 화의 고운 얼굴을 볼 때마다 가슴이 두근거렸고 그녀의 부드러운 손길에 온몸이 녹아내리는 듯 했습니다. 밤이 깊어 두 사람이 함께 누우면 해는 화를 꼭 끌어안고 그녀의 향기로운 머리카락에 입맞추며 사랑을 속삭였습니다. 화, 오늘 당신이 해준 밥은 정말 꿀맛이었어. 당신 덕분에 힘내서 고기를 더 많이 잡을 수 있었지 뭐요. 해는 진심으로 화에게 감사하며 그녀의 요리 솜씨를 칭찬했습니다. 그러면 화는 부끄러운 듯 볼을 붉히며 수줍게 웃었습니다. 정말이에요? 제 밥이 서방님께 힘이 되었다니 기뻐요. 다음에는 더 맛있는 걸 해드릴게요. 화는 해의 칭찬에 기뻐하면서도 쑥스러운 듯 어쩔 줄 몰라 했습니다. 화 역시 해의 넓은 품에 안겨 그의 따뜻한 숨결을 느끼며 행복한 꿈을 꾸었습니다. 그녀는 해의 투박하지만 진심 어린 사랑에 감동했고 그의 곁에서 영원히 행복하고 싶었습니다. 화는 해의 강인한 팔뚝에 매달려 그의 채취를 맡으며 그의 따뜻한 품속에서 영원히 잠들고 싶다고 생각했습니다. 마을 사람들은 깜짝 놀라 웅성거렸습니다. 아니, 저 곰 같은 녀석이 저렇게 어여쁜 색시를 얻다니. 도대체 무슨 재주로? 역시 사내는 얼굴이 아니라 힘인가? 어떤 이들은 해를 부러워했고 어떤 이들은 화를 아까워했습니다. 하지만 해와 화는 그들의 시선에 아랑곳하지 않고 서로의 곁에서 행복을 찾아갔습니다. 그들에게 중요한 것은 겉모습이 아니라 서로의 진심이었기 때문입니다. 해와 화는 가난했지만 서로 아끼고 사랑하며 행복하게 살았습니다. 화는 매일 해가 고기를 잡으러 바다로 나가면 마을 어귀 언덕에 올라 해가 무사히 돌아오기를 기다렸습니다. 그녀의 시선은 늘 수평선 너머를 향해 있었고 해의 배가 보이기 시작하면 그제야 안도의 숨을 내쉬었습니다. 화는 해가 무사히 돌아오는 모습을 보면 그를 향해 달려가 품에 안기곤 했습니다. 서방님, 무사히 돌아오셨어요? 오늘 고기는 많이 잡으셨어요? 화는 해를 힘껏 끌어안으며 그의 무사 귀환을 기뻐했습니다. 화의 낭랑한 목소리가 언덕에 울려 퍼지면 해는 껄껄 웃으며 화를 맞이했습니다. 허허, 오늘은 꽤 짭짤한 수확이었어. 당신 덕분에 힘이 솟아나는구려. 해는 화의 품에 얼굴을 묻고 그녀의 따뜻한 체온을 느끼며
피로를 잊었습니다. 해는 그런 화를 사랑스럽게 바라보며 이마에 입 맞추고 함께 집으로 돌아가 따뜻한 저녁 식사를 나누었습니다. 식사 후에는 두 사람은 촛불 아래 마주 앉아 서로의 하루를 이야기하며 밤이 깊어가는 줄도 몰랐습니다. 그러던 어느 날 해는 여느 때처럼 바다로 나갔지만 그날따라 고기가 통 잡히지 않았습니다. 몇 시간을 꼬박 그물을 던지고 끌어올리기를 반복했지만 빈 그물만 올라올 뿐이었습니다. 해는 점점 초조해졌습니다. 오늘 저녁에는 무엇을 잡아 화에게 줄 수 있을까? 그는 무거운 마음으로 마지막 그물을 던졌습니다. 그는 화에게 맛있는 음식을 해주고 싶었고 그녀의 행복한 미소를 보고 싶었습니다. 이런 날도 있는 거지. 뭐, 너무 실망하지 말게. 해. 내일은 분명 좋은 일이 있을 거야. 뱃전에 앉아 한숨을 쉬는 해를 바라보며 동료 어부가 껄껄 웃으며 어깨를 두드렸습니다. 동료 어부는 해의 착한 마음씨를 알고 있었기에 그를 위로하며 격려했습니다. 에이, 형님은 좋으시겠소. 집에 가면 따뜻한 밥상이 기다리고 있을 테니. 나는 또 빈손으로 돌아가서 화에게 무슨 낯짝으로 저녁을 먹자고 해야 할지 걱정이구만. 해는 풀이 죽은 목소리로 대답했습니다. 그는 화에게 실망을 안겨주고 싶지 않았고 그녀에게 맛있는 저녁을 차려주고 싶었습니다. 한참 후 그물을 끌어올리는데 묵직한 것이 느껴졌습니다. 드디어 잡혔다. 해는 힘껏 줄을 잡아당겼습니다. 그런데 그물에서 나온 것은 물고기가 아니라 커다란 거북이 한 마리였습니다. 거북이는 그물에 꽁꽁 묶인 채 몹시 괴로워하고 있었습니다. 거북이의 딱딱한 등껍질은 거칠게 긁혀 있었고 녀석의 눈에는 고통과 두려움이 가득했습니다. 어이쿠, 징그러운 녀석. 이걸 어디다 써먹는담. 해는 툴툴거리면서도 거북이를 그물에서 꺼내 배에 실었습니다. 그는 거북이를 어떻게 처리해야 할지 고민하며 마을 사람들에게 물어봐야겠다고 생각했습니다. 해는 거북이를 배에 싣고 항구로 돌아왔습니다. 언덕에서 해를 기다리던 화는 멀리서 그의 배가 보이는 것을 보고 기뻐하며 마중을 나갔습니다. 해가 무태 내려 그물을 정리하는 것을 돕던 화는 그물 안에 있는 거북이를 발견하고 깜짝 놀랐습니다. 서방님, 오늘은 고기는 한 마리도 못 잡으시고 이 거북이만 잡아오셨어요? 화는 걱정스러운 얼굴로 물었습니다. 그녀는 해가 빈손으로 돌아온 것이 마음에 걸렸지만 내색하지 않으려 애썼습니다. 해는 씁쓸하게 웃으며 대답했습니다. 그러게 말이오. 오늘은 운이 없는 날인가 보오. 이 녀석 말고는 아무것도 잡히지 않았소. 그는 화에게 실망감을 안겨준 것 같아 마음이 무거웠습니다. 해는 화에게 미안한 마음을 금치 못하며 그녀를 꼭 안아주고 싶었습니다. 화는 거북이에게 가까이 다가가 녀석의 눈을 들여다보았습니다. 거북이의 눈에는 눈물이 그렁그렁 맺혀 있었고 무언가 간절히 호소하는 듯 했습니다. 화는 딱딱한 등껍질 속에 갇힌 거북이의 슬픔이 느껴지는 듯 했습니다. 그녀는 거북이의 고통스러운 모습에 마음이 아팠고 녀석을 불쌍히 여겼습니다. 화는 거북이의 눈물을 통해 녀석의 간절한 외침을 들을 수 있었습니다. 서방님, 화가 조심스럽게 입을 열었습니다. 이 거북이 어쩐지 너무 불쌍해 보여요. 우리 이 거북이를 놓아주면 안 될까요? 화는 해의 넓은 마음에 호소하며 거북이를 살려주기를
간절히 바랐습니다. 그녀는 해가 자신의 마음을 알아줄 것이라고 믿었습니다. 해는 잠시 망설였습니다. 가난한 살림에 귀한 거북이를 놓아주는 것은 쉬운 결정이 아니었습니다. 그는 오늘 저녁 식탁에 올릴 것이 없다는 사실에 잠시 망설였지만 이내 화의 착한 마음을 잘 알고 있었습니다. 그는 아내의 따뜻한 눈빛과 간절한 목소리에 마음이 움직였습니다. 해는 화의 순수한 마음에 감동했고 그녀의 뜻을 따르기로 결심했습니다. 당신이 그렇다면 그래야지요. 해는 부드럽게 대답했습니다. 당신 마음이 편하다면 이 녀석을 놓아줍시다. 그는 화의 어깨를 감싸 안으며 그녀의 따뜻한 마음에 감사했습니다. 해는 화의 결정을 존중했고 그녀의 의견을 따르기로 했습니다. 화는 기뻐하며 자신의 은비녀를 풀어 거북이를 묶은 그물을 풀었습니다. 거북이는 자유로워지자마자 힘없이 비틀거렸습니다. 화는 안쓰러운 마음에 자신의 비녀를 팔아 막걸리와 찹쌀떡을 사왔습니다. 그녀는 정성껏 거북이에게 먹을 것을 먹여 기운을 북돋아 주었습니다. 자, 어서 힘 좀 내봐요. 당신 너무 말라깽이잖아요. 이렇게 굶어선 제대로 헤엄도 못 치겠네. 화는 껄껄 웃으며 거북이에게 찹쌀떡을 먹여주었습니다. 그녀는 거북이가 기운을 차리고 다시 바다로 돌아갈 수 있기를 진심으로 바랐습니다. 해는 그런 화의 모습에 넋을 잃고 말았습니다. 아니, 내 아내가 이렇게 마음씨가 고울 줄이야. 역시 내가 사람 보는 눈은 타고났다니까. 그는 흐뭇한 미소를 지으며 화를 바라보았습니다. 해는 화의 따뜻한 마음에 다시 한번 감탄했고 그녀를 더욱 깊이 사랑하게 되었습니다. 화는 마치 어린아이를 돌보듯 정성껏 거북이를 간호했고 해는 그런 화의 모습에서 따뜻한 사랑을 느꼈습니다. 그는 화의 헌신적인 모습에 감동했고 그녀에게 푹 빠져버렸습니다. 한참 후 기운을 차린 거북이는 화와 해를 향해 몇 번이고 고개를 숙여 감사 인사를 하는 듯 하더니 천천히 바다로 나아갔습니다. 자, 이제 가봐요, 거북이 씨. 부디 용왕님께 안부 전해주시고 우리 부부 은혜는 절대 잊지 말라고 전해주세요. 화는 손을 흔들며 거북이에게 작별 인사를 건넸습니다. 그녀는 거북이가 용왕에게 자신들의 은혜를 전하고 좋은 일이 있기를 기대했습니다. 해는 거북이가 멀리 사라질 때까지 그 모습을 지켜보았습니다. 그는 왠지 모를 뿌듯함과 함께 화에 대한 깊은 사랑을 다시 한번 느꼈습니다. 해는 화의 따뜻한 마음에 감동했고 그녀와 함께라면 어떤 어려움도 이겨낼 수 있을 것이라고 생각했습니다. 바다 깊은 곳에는 용왕이 다스리는 용궁이 있었습니다. 용왕은 바다의 모든 생물을 보살피고 바다의 질서를 유지하는 자비로운 존재였습니다. 거북이는 용왕에게 헤엄쳐 나아가 자신이 겪은 일을 소상히 아뢰었습니다. 존경하는 용왕님, 제가 인간 세상에 나갔다가 그물에 걸려 죽을 뻔했습니다. 그런데 한 어부와 그의 아내가 저를 불쌍히 여겨 살려주었습니다. 그들은 저에게 먹을 것을 주고 다친 곳을 치료해 준 뒤 다시 바다로 돌려보내 주었습니다. 거북이는 용왕에게 해와 화의 친절함과 따뜻한 마음에 대해 상세히 이야기했습니다. 그는 해와 화의 선행을 용왕에게 자세히 보고하며 그들이 복을 받기를 간절히 바랐습니다. 용왕은 거북이의 말을 듣고 감탄했습니다.
인간 세상에도 그처럼 착한 심성을 가진 이들이 있다니 놀랍구나. 필시 그들은 복을 받을 것이다. 당장 그들을 용궁으로 데려오너라. 용왕은 해와 화의 선행에 감동하여 그들에게 후한 상을 내리기로 결심했습니다. 그는 그들의 착한 마음씨에 감탄하며 그들에게 합당한 보상을 내리기로 했습니다. 거북이는 용왕의 명을 받들어 다시 인간 세상으로 나아갔습니다. 그는 해와 화가 사는 마을을 찾아 그들을 용궁으로 안내했습니다. 저기 무태 사는 어부 양반, 그리고 마음씨 고은아 씨, 용왕님께서 당신들을 뵈러 오래요. 저를 따라 용궁으로 가시지요. 거북이의 우렁찬 목소리가 마을 어귀에 울려 퍼졌습니다. 거북이는 용왕의 사신으로서 해와 화를 용궁으로 초대했습니다. 해와 화는 낯선 곳에서 나타난 거북이를 보고 깜짝 놀랐지만 이내 자신들을 용궁으로 데려가겠다는 거북이의 말에 호기심이 생겼습니다. 그들은 용궁이 어떤 곳일지 궁금했고 용왕을 만나 뵙고 싶었습니다. 용궁이라니 정말 신기하구려. 용왕님은 대체 우리에게 무슨 볼일이 있는 걸까요? 해는 어린아이처럼 눈을 반짝이며 화를 바라보았습니다. 마치 평생 한 번 있을까 말까 한 큰 경사라도 난 듯 그의 얼굴에는 기대와 설렘이 가득 차올라 있었습니다. 바닷속 궁궐이라니 그런 곳에 가볼 기회가 또 언제 있으랴. 마음은 이미 파도 너머를 향해 달려가고 있었습니다. 하지만 옆에선 하는 말이 없었습니다. 그녀의 얼굴은 마치 먹구름이 들이운 듯 어두웠고 입술은 굳게 닫혀 있었습니다. 그 모습을 본 해가 물었습니다. 무슨 걱정이요? 혹 무슨 불안한 예감이라도 두어. 화는 잠시 눈을 내리깔고 망설이다가 이내 조심스레 입을 열었습니다. 저는 바다에 가는 것이 조금 겁이 납니다. 어릴 적 물에 빠졌던 기억이 아직도 생생하여 깊은 바다라 하면 가슴이 먼저 조여옵니다. 그녀의 목소리에는 떨림이 실려 있었고 손끝은 이미 굳어 있었습니다. 물이라는 것, 그저 바라보기만 해도 서늘한 공포가 밀려드는 존재였지요. 해는 그런 화의 손을 꼭 잡고 다정히 말했습니다. 부인, 염려 마시오. 내가 곁에 있으니 두려워 말고 함께 갑시다. 내가 손을 꼭 잡고 있을 터이니 물속이라도 바람길처럼 함께 걷는 것이라 여기면 되지 않겠소. 하지만 화는 고개를 저었습니다. 서방님, 저는 아무래도 용궁에 가는 건 힘들 것 같아요. 그러니 부디 나를 신경 쓰지 마시고 혼자 다녀오시어요. 서방님이 그리 가보고 싶어 하는 곳이라면 내가 어찌 막을 수 있겠소. 부디 잘 다녀오시오. 그 말에는 해에 대한 애틋한 배려와 자신은 물속에서 도저히 안정을 찾을 수 없다는 내밀한 두려움이 동시에 담겨 있었습니다. 화는 해의 뜻을 꺾지 않으면서도 자신은 두려움을 감당할 수 없다는 솔직한 고백을 담담히 전했던 것이지요. 해는 잠시 화의 얼굴을 가만히 바라보았습니다. 그녀의 눈 속에 있는 두려움과 사랑을 읽은 그는 끝내 말없이 고개를 끄덕였습니다. 그럼 내 다녀오리다. 부디 무사히 돌아올 터이니 문 앞에서 기다려 주시오. 화는 조용히 고개를 끄덕이며 해의 손을 마지막으로 꼭 잡아주었습니다. 그렇게 해는 화를 물가에 남겨두고 거북이의 등을 타고 서서히 물속으로 들어갔습니다. 해가 물 아래로 사라질수록 화는 그 자리에 서서 긴 한숨을 내쉬었습니다. 바닷바람이 스쳐가는 그 순간 그녀의 마음속에는 알 수 없는 불안과 외로움이 서서히 피어오르고 있었습니다. 그렇게 결국 해는 화를 두고 거북이를 따라 용궁으로 들어갔습니다. 용궁은 화려하고 아름다운 곳이었습니다. 형형색색의 산호초가 숲을 이루고
진주 조개들이 은은한 빛을 발했습니다. 물고기들은 때를 지어 춤을 추듯 유영하고 해초들은 부드럽게 흔들리며 신비로운 분위기를 자아냈습니다. 해는 용궁의 아름다운 모습에 넋을 잃었고 마치 꿈속에 있는 듯한 기분을 느꼈습니다. 와, 정말 굉장하구려. 마치 다른 세상에 온 것 같소. 해는 입을 쩍 벌린 채 감탄사를 연발했습니다. 그는 용궁의 화려함에 압도되어 말을 잇지 못했습니다. 용왕은 해를 따뜻하게 맞이했습니다. 그는 해의 착한 마음씨를 칭찬하며 후한상을 내렸습니다. 용왕은 해에게는 영원히 마르지 않는 그물을 선물했습니다. 그리고 용왕은 그에게 특별한 축복을 내려 그들의 사랑이 더욱 깊어지고 행복이 가득하도록 기원했습니다. 그대는 참으로 어질고 착한 사람들이요. 짐은 그대의 아름다운 마음에 감동하여 작은 선물을 준비했으니 부디 받아주시오. 용왕은 근엄하면서도 자애로운 목소리로 말했습니다. 그는 해와 화의 겸손함과 따뜻함에 감탄하며 그들에게 합당한 보상을 내리기로 했습니다. 해는 덩실덩실 춤을 추며 기뻐했습니다. 아싸, 횡재했네. 횡재했어. 이제 우리 부자 되는 건 시간 문제요. 마누라. 해는 용왕이 내린 선물에 기뻐하며 앞으로 부자가 될 것이라는 기대감에 부풀었습니다. 해는 용왕의 은혜에 감사하며 용궁에서 즐거운 시간을 보냈습니다. 용궁에서 맛있는 음식을 먹고 아름다운 풍경을 감상하며 행복한 시간을 보냈습니다. 밤이 되자 해는 용왕이 마련해준 아름다운 방에서 밤을 보냈습니다. 부드러운 해초로 만든 침대에 누워 신비한 밤을 보냈습니다. 해는 용궁에서 그야말로 세상 시름을 잊은 채 먹고 자며 논일며 지냈습니다. 육지에서 품고 온 근심도 지상에 남겨둔 인연도 바닷속의 화려함 앞에서는 점차 희미해져 갔지요. 용왕의 궁궐은 비단 옷자락처럼 찬란하고 진주와 산호로 장식된 전각마다 온갖 별미가 넘쳐났습니다. 그곳에는 낮과 밤을 가늠할 창도 없고 해가 뜨고 지는 시간조차 잊히니 마치 시간이 흐르지 않는 듯한 착각마저 들었습니다. 그리하여 해는 날마다 용궁의 연회에 들고 흥겨운 악사들의 연주에 맞춰 춤을 추며 들뜬 나날을 보냈습니다. 그토록 애타게 기다리던 화의 얼굴도 물 위 세상에서의 약속도 조용히 바다 밑으로 가라앉아 버린 듯 했지요. 세상의 모든 번민과 책임은 물결 너머로 멀어져 갔고 해는 오롯이 지금의 활락에만 취해 있었습니다. 하지만 시간이 흐를수록 해는 화가 그리워졌습니다. 그는 매일 밤 화와 함께했던 행복한 시간들을 떠올리며 잠 못 이루었습니다. 그는 화의 따뜻한 미소와 부드러운 손길, 그리고 그녀의 향기로운 머리카락이 그리웠습니다. 해는 화와 함께했던 행복한 추억들을 떠올리며 그녀를 다시 만나고 싶어 했습니다. 용왕님, 저는 이제 인간 세상으로 돌아가고 싶습니다. 저를 기다리는 아내가 있습니다. 해는 용왕에게 자신의 간절한 마음을 전했습니다. 그는 화가 보고 싶었고 그녀와 함께 행복한 삶을 이어가고 싶었습니다. 용왕은 해의 간절한 청에 잠시 생각에 잠겼습니다. 그는 해와 화의 깊은 사랑에 감동하여 그들의 소원을 들어주기로 했습니다. 용왕은 그들의 애틋한 마음에 감탄했고 그들이 다시 행복해지기를 바랐습니다. 좋다. 그대들의 뜻을 꺾을 수는 없지. 거부가
어부를 다시 그의 아내에게 데려다 주어라. 용왕은 거북이에게 해를 인간 세상으로 데려다 줄 것을 명했습니다. 용왕은 해와 화가 서로에게 얼마나 소중한 존재인지 알았기에 그들을 다시 만나게 해주기로 결심했습니다. 거북이는 다시 해를 태우고 인간 세상으로 향했습니다. 오랜 시간이 흘러 해는 그리운 고향 땅에 발을 내딛었습니다. 그는 한달음에 화가 기다리고 있을 언덕으로 달려갔습니다. 그는 화를 다시 만날 생각에 가슴이 벅찼고 그녀를 힘껏 안아주고 싶었습니다. 화, 내가 돌아왔어. 당신이 보고 싶어 죽는 줄 알았어. 해는 언덕을 향해 목청껏 외쳤습니다. 그는 화를 다시 만날 생각에 너무나 기뻤고 그녀를 빨리 보고 싶었습니다. 그러나 해를 맞이한 것은 화의 따뜻한 미소가 아니었습니다. 마을 사람들은 슬픈 얼굴로 해를 맞이하며 화가 이미 세상을 떠났다는 비보를 전했습니다. 화가 죽었다니 그게 무슨 소리요? 어서 빨리 사실대로 말하시오. 해는 믿을 수 없는 현실에 절규했습니다. 그는 화의 죽음을 받아들일 수 없었고 그것이 모두 거짓말이기를 간절히 바랐습니다. 해는 화가 자신을 기다리고 있을 것이라고 굳게 믿었기에 그녀의 죽음은 더욱 충격적이었습니다. 마을 사람들은 안타까운 표정으로 그간의 사정을 이야기해 주었습니다. 해가 용궁으로 간 후 화는 매일같이 언덕에 올라 해가 돌아오기를 기다렸다고 합니다. 며칠이 지나도 해가 돌아오지 않자 화는 점점 더 초조해하고 슬퍼했습니다. 그녀는 해가 혹시라도 잘못된 것은 아닐까 밤낮으로 걱정하며 눈물로 지새웠습니다. 화는 해가 없는 세상에서 살아갈 수 없다고 생각했고 그의 무사 귀환만을 간절히 기다렸습니다. 아이고, 아씨가 얼마나 애타게 서방님을 기다리셨는지 몰라요. 매일같이 이 언덕에 올라 바다만 바라보시다가 결국 병까지 얻으셔서 마을 사람들은 눈물을 글썽이며 안타까운 마음을 전했습니다. 그들은 화의 순수한 사랑과 해를 향한 그리움에 가슴 아파했습니다. 해가 용궁으로 가고 난 후 어느 날 화는 언덕에서 하염없이 바다를 바라보다가 기력을 잃고 쓰러졌습니다. 마을 사람들은 정성껏 그녀를 간호했지만 화는 해를 향한 그리움을 떨치지 못한 채 결국 숨을 거두고 말았습니다. 그녀의 마지막 숨결은 해의 이름을 부르는 것이었고 그녀의 눈빛은 해를 기다리는 간절함으로 가득 차 있었습니다. 그녀의 시신은 해를 기다리던 언덕에 묻혔고 신기하게도 그 자리에는 화석처럼 굳은 바위가 솟아올랐다고 합니다. 사람들은 그 바위를 매바위라 불렀습니다. 매처럼 날카로운 형상으로 바다를 바라보는 그 바위는 마치 해를 기다리는 화의 모습과 같았기 때문입니다. 해는 화의 죽음과 매바위에 얽힌 이야기를 듣고 망연자실했습니다. 그는 화의 무덤으로 달려가 매바위를 끌어안고 통곡했습니다. 그의 뜨거운 눈물은 차가운 바위를 적셨고 그의 애끓는 절규는 파도 소리에 묻혀 메아리 쳤습니다. 내가 당신을 얼마나 그리워했는데 당신은 나를 기다리다 이렇게 차가운 바위가 되어버렸단 말이오. 내가 너무 늦게 왔소. 미안하오, 정말 미안하오. 해는 화의 이름을 부르며 후회와 슬픔에 잠겨 오열했습니다.
그는 화를 다시는 볼 수 없다는 사실에 절망했고 그녀 없이 어떻게 살아가야 할지 막막했습니다. 해는 슬픔에 잠겨 아무것도 먹지 못하고 아무데도 가지 못했습니다. 그는 매일같이 매바위 곁에 앉아 화를 그리워하며 눈물로 밤을 지새웠습니다. 그의 몸은 점점 더 야위어 갔고 정신은 점점 더 흐릿해져 갔습니다. 해는 화를 잃은 슬픔에 갇혀 점점 더 피폐해져 갔고 삶의 의지를 잃어갔습니다. 화, 당신 없이 이 험한 세상을 어떻게 살아가란 말이오. 차라리 나도 당신 곁으로 데려가 주시오. 해는 매바위를 끌어안고 애원했습니다. 그는 화 곁으로 가서 영원히 함께하고 싶었고 더 이상 이 세상에 미련이 없었습니다. 며칠 후 해는 마지막 힘을 짜내 거북이를 불렀습니다. 거북아, 나를 화에게 데려다 주게. 나도 이제 화 곁으로 가고 싶네. 해는 거북이에게 자신의 마지막 소원을 부탁했습니다. 그는 화 곁으로 가서 영원히 함께하고 싶었고 더 이상 이 세상에 미련이 없었습니다. 거북이는 슬픈 눈으로 해를 바라보았습니다. 그는 해의 간절한 소원을 차마 거절할 수 없었습니다. 거북이는 해를 태우고 바다로 나아갔습니다. 그리고 깊은 바닷속으로 영원히 잠들듯이 가라앉았습니다. 거북이는 해의 슬픔을 이해했고 그의 마지막 여정을 돕기로 결심했습니다. 이러한 해와 화의 슬픈 이야기는 용왕에게도 전해졌습니다. 용왕은 인간들의 세상에서 벌어진 이 비극적인 사랑 이야기에 깊은 슬픔을 느꼈습니다. 그는 신하들을 불러 해와 화에게 줄 상을 준비하도록 명했습니다. 용왕은 해와 화의 안타까운 운명에 눈물을 흘렸고 그들의 영혼을 위로하고 싶었습니다. 그들은 살아생전 서로를 깊이 사랑하며 굳은 환경 속에서도 꿋꿋하게 살아간 의로운 사람들이었다. 그들이 비록 안타까운 죽음을 맞이했지만 그들의 사랑과 헌신은 영원히 기억되어야 할 것이다. 그들에게 마땅한 상을 내려 그들의 넋을 기리도록 하라. 용왕은 해와 화의 숭고한 사랑을 기리고 그들의 희생을 헛되이 하지 않기로 결심했습니다. 용왕은 해에게는 바다를 자유롭게 누빌 수 있는 힘을 주었고 화에게는 영원히 시들지 않는 아름다운 꽃을 선사했습니다. 그리고 그들의 사랑이 깃든 매바위 주변에는 항상 풍성한 해산물이 넘치도록 축복을 내렸습니다. 용왕은 그들의 영혼이 영원히 행복하기를 기원했고 그들의 사랑이 영원히 지속되기를 바랐습니다. 부디 그들은 이제 고통 없는 곳에서 영원히 행복하기를, 그리고 그들의 사랑이 이 바다와 함께 영원히 기억되기를 바라오. 용왕은 간절한 마음으로 축복을 내렸습니다. 그 후로 영진 마을 사람들은 바다에 나가면 언제나 만선을 이루었다고 합니다. 그들은 용왕이 내린 축복 덕분이라고 믿으며 해와 화의 넋을 기리기 위해 매년 성대한 제사를 지냈습니다. 사람들은 매바위를 해서 낭당으로 삼아 풍어와 안전을 기원했고 그들의 후손들은 대대로 이 아름답고 슬픈 사랑 이야기를 전해 들으며 자랐습니다. 영진 마을 사람들은 해와 화의 사랑을 기리며 그들의 넋을 위로하기 위해 정성을 다해 제사를 지냈고 그들의 은혜에 감사했습니다. 우리 마을의 풍요는 모두 이분들 덕분입니다. 부디 오래오래 우리 마을을 지켜주세요. 마을 사람들은 정성껏 준비한 음식을 바치며 기원했습니다. 그들은 해와 화의 영혼이
마을을 지켜주고 있다고 믿으며 그들에게 감사의 마음을 전했습니다. 세월이 흘러 사람들은 바다에 잠긴 해를 기리는 바위를 인양하여 매바위 옆에 나란히 놓았습니다. 사람들은 그 바위를 거북바위라 불렀습니다. 매바위와 거북바위는 그렇게 나란히 서서 영진마을을 굽어보게 되었습니다. 사람들은 매바위와 거북바위를 보며 해와 화의 영원한 사랑을 기억했고 그들의 넋을 기렸습니다. 저기 좀 봐, 거북바위가 마치 해를 꼭 담지 않았어? 그리고 매바위는 마치 화가 해를 기다리는 것처럼 바다를 바라보고 있잖아. 아이들은 해와 화의 슬픈 사랑 이야기에 가슴 아파하며 두 바위를 쓰다듬었습니다. 그들은 해와 화의 사랑이 바위가 되어서도 영원히 이어지고 있다고 믿었습니다. 오늘날에도 강릉 연곡 사람들은 매바위와 거북바위를 보며 해와 화의 애절한 사랑 이야기를 떠올립니다. 그들의 숭고한 희생과 변치 않는 사랑은 거친 바다를 살아가는 어부들에게 용기와 위안을 주고 있습니다. 그리고 매바위와 거북바위는 여전히 영진 앞바다를 지키며 풍요로운 어획과 어민들의 안전을 기원하고 있습니다. 해와 화의 사랑 이야기는 영원히 영진 마을 사람들의 마음속에 남아 그들의 삶에 깊은 울림을 주고 있습니다. 즐거우셨다면 구독과 좋아요, 댓글 부탁드립니다. 매운 야담, 더 매운 이야기로 다시 돌아오겠습니다. 지금까지 매운 야담이었습니다. 즐거운 하루 보내세요.